過後，耶穌對佢兜儕講： 每隻人愛跈𠊎个，佢毋好顧佢自家个，但係佢愛曉受苦，每日擎佢自家十字架，佮全心來跈𠊎。因為到每隻人愛保護厥命个，厥命會無忒。但係麼人交分𠊎厥命个，佢會得到厥命。有麼个意思，一隻人得到全世界，但係結果害死佢自家？每隻人照理承認𠊎佮吾教導，𠊎上帝派來个人，倒轉來時節也照理承認佢。該時節，𠊎會倒轉來共下佮上帝个天使，用吾恁大个權力，佮用阿爸上帝个恁大个權力。𠊎講你兜儕知，打你兜儕這位恁多人，有个吂會死，係講佢吂看到上帝个國家在這世界項。 耶穌講好个教導仔，差毋多有一隻禮拜仔，耶穌帶Petrus、Yohanes佮Yakobus去崠頂禱告。耶穌還禱告等，該之時，現現風厥面都變忒，佮厥衫褲變恁白佮恁亮光。過後也有現出來兩隻人恁亮光打天堂來个，佢兩儕就係摩西佮以利亞。佢兩儕都佮耶穌講話，講耶穌會死忒个事情在耶路撒冷照上帝安排正个。該之時，Petrus、Yakobus佮Yohanes睡落覺仔。佢兜儕醒來个時節，看到耶穌恁亮光佮該兩隻人近耶穌企等。該兩隻人都愛走仔，Petrus對耶穌講： 「先生，𠊎兜儕恁歡喜有在這位，𠊎兜儕會起三隻布棚分你兜儕休息，一隻分你，一隻分摩西，過還有一隻分以利亞。」 Petrus會恁樣講，因為到該之時，佢毋知愛講麼个正好。Petrus還講等話該之時，都有雲下來包忒佢兜儕，佢兜儕都發著驚。過仔也有聽到聲： 「這隻就係吾倈子，𠊎安排正个倈子，你兜儕愛聽佢講。」 該聲恬忒仔，佢兜儕也無看到麼个仔，賰到耶穌單儕企等。過後，厥學生都揞忒佮無講分人家知這攏總事情佢兜儕看到个。天光日仔，耶穌佮厥學生都下來打該崠頂。在該位有恁多人來愛遇耶穌。打該恁多人，也有一隻人嘶到恁響，佢講： 「先生，𠊎求你，醫好吾倈子！𠊎單淨有一隻細人一子，佢恁恨入到魔鬼。該魔鬼點滅佢緊細，佮點滅厥滿身緊臭，臭到厥嘴緊出泡。該魔鬼又毋肯走，恬恬布置佢。𠊎有喊若學生仔趕該魔鬼，但係佢兜儕無本事。」 過後，耶穌對該位个恁多人講： 「你兜儕這時代个人，無信心也行毋對路。𠊎愛忍心對你兜儕佮陪你兜儕到幾時？若細人你帶來。」 過後該之時，厥細人差毋多愛近耶穌仔，在厥滿身肚个魔鬼都搣佢攀下去泥項，佮搣厥滿身緊臭。耶穌都剁該魔鬼佮醫好這細人。過後，耶穌帶這隻細人去分厥爸。攏總該位个人都嚇到佮恁服，因為到上帝个權力係有恁大。該之時，佢兜儕還想毋分化，耶穌都對厥學生講： 「你兜儕聽好好佮注意好好，𠊎愛佮你兜儕講个話。上帝派來个人會釘交去壞人个手下。 但係佢兜儕都毋分明耶穌講个話，因為到本等个意思都秘密忒，無分佢兜儕知。過仔佢兜儕也毋敢問耶穌厥意思係麼个。